안녕하세요 여러분, 순띠네요. 네, 이번 주는 지금 눈앞에 보이시죠? 저도 설렙니다. 정말 먹고 싶었던 거고 해보고 싶었던 게 있어서 또 가져왔어요. 지금 떨리는 마음으로 또 시작해볼게요. 잘 먹겠습니다.
진짜 잘 어울린다. 네, 오늘도 맛있게 잘 먹었습니다. 22개 중에 17개 클리어했고요. 생각보다 많이 느끼하네요. 절대로 눌러서 먹는 행동은 금지해 주시고요. 오리지널 글레이즈드 그대로 퐁신퐁신하고 쫄깃쫄깃하게 드시길 바라겠습니다. 정말 오징어 짬뽕 없었으면 오늘 저 죽었고요. 살려줘서 고맙고요. 오징어 짬뽕 맛있게 잘 먹었습니다. 이 아이들은 오후에 이따가 또 배고프면 먹어보겠습니다. 그럼 순기는 이만 물러갈게요. 속이 니길니길하다 못해 너글너글 해가지고요. 들으셨죠? 그럼 다음 주에 너글너글하지 않는 걸로 가져볼게요. 안녕, 순땡이었어요.